자연이 주는 건강백과 질병의 영양 및 효능. 예로부터 한방에서는 질병이를 신장염, 방광염, 요도염 등의 효능이 있다고 한다. 민간에서는 만병통치약으로 불릴 만큼 활용 범위가 넓고 효능이 뛰어나며 기침, 안질, 임질, 심장병, 금창, 출혈, 종독 등의 효능이 있다고 합니다. 또한 이과 씨는 모두 이뇨, 해열, 거담, 진해의 효능을 가지고 있으며 질병이 익은 소변이 잘 나오지 않는 증세, 감기, 기침, 기관지염, 인후염, 황달, 간염, 혈뇨 등의 치료에 쓰이고 질병이 쉬는 방광염, 요도염, 임질, 설사, 기침, 간염, 고혈압의 치료에 효능이 있다고 합니다. 습담증. 습담증이란 몸속의 혈액과 수분이 원활하게 흐르지 못하고 정체되어 체내 노폐물이 쌓이는 증상을 말하며 습담증이 있으면 윗배부터 아랫배까지 배가 나오고 손과 발이 잘 붓고 늘 피곤하며 체중이 늘고 물만 먹어도 살이 찌는 증상을 나타내며 이는 마치 쓰레기가 오래 모이면 열이 난다 하여 한방에서 수별이라고 표현하는데 질병이 탄닌 성분이 이 수별 제거에 탁월한 효능이 있다고 합니다. 간 기능. 간은 인체의 중추기관이며 간은 영양분을 저장하고 유해물질을 해독하는 기능을 하며 질병인은 답즙 분비에 의한 소화작용 및 적혈구의 신진대사 역할로 간을 보호하고 간세포를 튼튼하게 하며 특히 질병인은 만성간염, 간에 열이 올라 눈이 충혈되어 있을 때 간의 열로 인해 아토피 등 피부질환에도 효능이 있다고 합니다. 변비 예방 및 치료. 질병에 풍부하게 함유되어 있는 식이섬유는 장의 연동운동을 활발하게 하여 체내 각종 노폐물과 독성물질 등을 체외로 배출시켜주며 배변의 양을 늘려주고 변을 부드럽게 하여 숙변 제거와 변비 개선에 효능이 있다고 합니다. 또한 질병이 씨앗에는 100g당 72g 정도의 식이섬유와 팩틴이 풍부하게 들어있는 토종협으로 질병이 차를 마시면 연동 운동을 촉진해서 변비 및 설사 증상을 완화시켜주는 효능이 있다고 합니다. 신장 기능 개선. 질병인은 칼슘과 칼륨이 풍부하게 함유되어 있으며 이 성분들은 우리 체내에 쌓여있는 각종 노폐물과 독성 물질들을 몸 밖으로 배출시켜주는 역할을 하여 신장 기능을 개선시켜 이뇨작용을 도와 소변불통, 방광염, 요도염, 신호신염 등 비뇨기과 질환의 효능이 있으며 설사를 다스리는 효능도 가지고 있다고 합니다. 심혈관 질환 및 성인병 예방. 질병에 풍부하게 함유되어 있는 저분자 방향 성분은 항산화 효능이 뛰어나며 식이섬유와 팩틴 성분 또한 풍부하여 우리 몸의 활성산소를 제거하고 체내의 나쁜 콜레스테롤을 체외로 배출시키고 혈중 콜레스테롤 수치를 낮추며 혈액순환과 혈류 개선 및 혈전을 억제시켜 정혈작용으로 혈관을 깨끗하게 만들며 고지혈증, 심근경색, 심장마비, 동맥경화, 뇌졸중, 지방간 등 각종 심혈관 질환 및 성인병 예방과 개선에 효능이 있다고 합니다. 기관지 건강. 질병에 함유되어 있는 프라타칸이라는 성분이 점액 분비를 촉진해 주어 기침을 그치게 하고 가래를 없애주고 기관지 건강에 도움을 주며 질병인은 동의보감의 감기나 기침, 기관지염 등 비뇨기과 호흡기 질환에 효능이 탁월하다고 기록되어 있다. 암 예방 및 항암 효과. 질병에는 암을 예방하는 플라보노이드 성분이 함유되어 있어 암세포의 성장을 억제하고 암세포가 몸의 다른 곳으로 전이되는 것을 방지하며 또한 세포의 산화와 노화를 방지하며 각종 암 예방과 항암에 효능이 있다고 합니다. 질병에 함유된 플라보노이드, 플라타킨, 호모플라타킨인, 아데닌, 콜린 등의 성분은 체내 활성산소 생성을 줄여주고 발암물질 생성 억제에 효능이 있다고 합니다. 눈 건강. 질병에는 비타민 A 성분이 풍부하게 함유되어 있고 이 성분들은 눈의視力을 보호하고 눈을 밝게 하며 녹내장, 백내장과 같은 안구 질환을 예방과 개선에 효능이 있고 특히 간에 열이 올라 눈이 충혈되어 있을 때 이를 완화시키는 효능도 있다고 합니다. 다이어트. 질병에 함유되어 있는 다량의 섬유질 성분은 장 운동을 촉진시켜주고 체내의 각종 노폐물과 독성물질을 체외로 배출시켜주는 역할을 하며 혈액 속 지방을 제거해 주어 체중 감량과 비만 예방에 도움을 준다고 합니다. 섭취 및 주의사항. 질병인은 어린 잎과 뿌리는 나물로 섭취하며 씨앗은 차대용으로 섭취할 수 있고 질병인은 차가운 성질을 가지고 있기 때문에
속이 차거나 평소 소화력이 떨어진 분들은 섭취 시 주의가 필요합니다. 양티브의 유익한 정보가 되셨다면 구독을 꼭 눌러주세요.